คนดี ความดี กว่าสิหาได้แต่ละคน กว่าสิสร้างได้แต่ละคน บ่แม่นสร้างกันแค่มื้อเดียวเด้ คนดี ความดีก็บ่แม่นว่าเว้าเอาอีก ต้องเสียสละอย่างเต็มที่เด้ บ่แม่นของง่ายเด้ คนสิมาเฮ็ดนำสาธารณะได้ ถ้าเฮาเฮ็ดโดยเฉพาะส่วนตัวของเฮาเอง ความอยากได้ของเฮาเอง เป็นแรงดลบันดาลใจของเจ้าของ ในความอยากได้ดีมีเป็นนั่นแหละ แต่ว่าคนที่เฮ็ดเพื่อสาธารณะนี่ บ่ได้อยากได้หยังเด้ แต่ว่าทุ่มเทเต็มที่ เพื่อให้ผู้อื่นอยู่ดีกินดี และให้เขาได้เห็นธรรมะที่ดีๆ นั่นเอง นะ จั่งว่าบ่แม่นของหาง่ายปานใดดอก คนดีหายากกว่าสิ่งใดในโลกอีก มีตัวอย่างก็คือพระพุทธเจ้าของเฮา คนผู้เดียวนี่สามารถนำคนให้สู่ความหลุดพ้นได้ ตลอดกาลยาวนานมาถึง 2,000 กว่าปีเนาะ ชื่อเสียงของพระองค์ก็ยังอยู่ตลอด ยังอยู่ในหัวใจเฮานี่แหละ แต่ละคนนั่นแหละ ความดีเป็นอมตะบ่ตาย ส่วนคนเลว ความเลวนั่นแค่อารมณ์ชั่ววูบมื้อเดียวเท่านั้น หรือบ่พอมื้อดอก แค่อารมณ์ชั่ววูบในการสังหารและทำลาย สังหารตัวเองนั่นแหละ มันสิข่มขู่ผู้อื่นหรือว่าทำลายผู้อื่นก็คือการทำลายเจ้าของเองนั่นแหละ ผู้อื่นเขาก็แค่ได้รับความเดือดร้อน แต่ว่าเจ้าของเองถูกทำลายสังหารตัวเอง พวกเฮาจั่งว่าพยายามเมื่อเกิดมาพบพ้อคำสอน แนวทางที่สิเฮ็ดให้เจ้าของพ้นออกจากวัฏสงสารหรือความทุกข์ คนเฮาถ้าบ่อาศัยธรรมะนี่ บ่มีหม่องวางจิตวางใจเด้ ถึงขั้นฆ่าตัวตายได้พุ้นล่ะ ถึงขั้นผูกคอตายได้ ยิงตัวเองตายได้ ฆ่าตัวเองตาย ฆ่าผู้อื่นตายได้เด้ บ่แม่นธรรมดา คนดีความดีจะบ่แม่นของสิมาสร้างกันแค่มื้อเดียว หรือว่าคุยเอา เว้าเอา ส่วนมากอยากคุยเอา เว้าเอา เฮ็ดดีนิดหน่อย แต่ว่าเว้าเอาหลายกว่า มากกว่า ส่วนมากบ่เฮ็ดซะด้วยซ้ำไป ไปจดจำเอาคำสอนต่างๆ นานาสารพัดออกมา แล้วก็มายกตนอวดอ้างว่าเจ้าของเป็นผู้รู้ ผู้รู้กับผู้หลงมันก็เลยกลายเป็นคนเดียวกันนั่นแหละ ผู้รู้กับผู้หลงเป็นจั่งซั้น